ต้อนรับเข้าสู่ช่องอ้ายหลายคน โอ้ ภูเหล็กไฟ เด็กน้อยไปใส่ แม่อีเบมาแล้วบ่ฮะ มันกรีดอยู่บ่ กรีดอยู่บ่ มา บ่ ไปเบิ่งก่อน ดุกดิก ดุกดิก ไก่ เธอ เธอ แม่อีเบมาแล้วบ่เล็ก เห็นแม่อีเบอยู่บ่ มาแล้วมั้ง เนี่ย ไปตามคุณหมอก่อน บ้านกกตูมทางโน้น ต้นกระดุม ฮะ ยังบ่ได้ แล้วระบบปรับนานะ ว้าย เฮ็ดอะไรอยู่ เฮ็ดอะไรอยู่เด้เด้ บ่ จกยางขายมื้ออื่นบ่ บ่เล่า อันนี้ก็มาถางในนี่มันหกเลยดิ โอ้ย หนูพุกนะใส่ มั่วเปล่า อันนี้คือต้นหมาก นี่ไงคือต้นหมาก บ่แพะ ยังจะมาเอา เครือต้นหมาก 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 โอ้ย เดี๋ยวยาย ยายถางมาเลย เอาแบบเครือเลยเว้ย ไม่ต้องไปเก็บที่อื่น เก็บที่นี่ก็มี เอ้า พี่ เยอะจัง เพียบ นั่น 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 มีดเปลือยเลยค่ะเอิญ บ่ดีป้าจำลอง ใหญ่แท้ ปอโต คืออ้วนใหญ่แท้ คนที่เท่าไหร่อันนี้ หึ ดูใส่แล้วแปด ปอโต หม้อนึ่งหนึ่งได้เลย บอก ช่ำบักเลบอก โอ้ย ใหญ่กว่าหม้อนึ่ง หม้อนึ่ง อายุจักปีจังวะ ก็ 11 สอง โอ้ย บักเลเพิ่น 15 แล้ว มันก็ ม.3 หรือวะ ม.3 เรียนให้สูงๆ ดูแลเสียเล็ก เสียเล็กไม่มีลูก ภูเหล็กไฟนะเนี่ยนะ ทางเข้าบ้านยาย ไม่ได้ขอต้นอันนี้อาวันวะ ไปใส่บุเนี่ย ลิงตีลิง ลิงติง ลิงติ ลิงติง ลิงตกสางหางสั้นจริงลิง ท่านช่วงไปใส่มาวะ แย้ม แย้ม ทำอะไรวะ ทำกับข้าวอะไร เออ แกะมะขามแท้เนาะเฮ้ย นี่เพื่อนแกะมะขามว่ะ เพื่อนค่อยแกะมะขาม ภูเหล็กไฟเขา ภูเหล็กไฟ อันนั้นบ้านบ่าวกระต้อ บ้านชายโสด เอาไปทำงานอยู่กรุงเทพค่ะ ประมาณนี้ค่ะ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ให้คุณยาย กดติดตามให้คุณยายด้วยนะคะ เขียดน้อยไหม สมหวังดูพี่แย้มไปจับเขียดน้อยดู จับอยู่นี่บ่ ขายแล้วบ่นี่ ขายแล้วบ่ แล้วเอาไว้กิน สมหวังมันกินเขียดน้อยได้อันนี้ เจ้าบ่ย่านมันบ่ ฮะ พี่แย้มนะมันกินเขียดน้อยได้นี่ วันนี้มันก็จะลาบหนูให้หลานมันกิน เขียดน้อยค่ะ เออ โอเคค่ะ จะตอบแลนประมาณนี้ค่ะ เขียดน้อย